공연 좀 다녀도 될 것 같습니다. 海外公演行っても大丈夫な実力です。 네, 찬양대원들은 제 말을 못 못 들어서 아쉽네요. 賛美隊員は私の話ちょっと聞いてなかったこと、残念ですね。 나중에 전해 주십시오. 後で伝えてください。 오늘은 전도 집회 마지막 날입니다. 今日は伝道集会の最終日です。 오늘이 꼭 주일 아침 같습니다. 今日がまるで手術の朝のようです。 네, 월요일인데 일본은 공휴일이어가지고 오늘 전도 집회 마지막 날이 되었습니다. 祝日で、月曜日ですが祝日ですね。伝道集会の最終日です。 오늘은 신앙생활에 대해서 공부를 해보겠습니다. 今日は信仰生活について一緒に勉強してまいりたいと思います。 성경에는 우리가 어떻게 구원을 받는지에 대한 말씀도 있지만은 신앙생활을 어떻게 잘할 수 있는지에 대한 말씀도 있습니다. 聖書はどうすれば救われるかといった御言葉もありますが、信仰生活に関する御言葉もたくさんあります。 예, 그러면 같이 기도하시겠습니다. 一緒にお祈りします。 살아계신 하나님 아버지 감사드립니다. 生きておられます父である神様感謝します。 이번에 가와사키 교회에서 복음을 전할 수 있게 해주신 것 정말 감사합니다. 今回川崎教会で福音を伝えることができ感謝します。 오늘은 구원받은 하나님의 자녀들이 어떻게 살아야 할 것을 배우려고 합니다. 今日は救われた神様の子供たちがどう生きていけばいいのか、それを勉強したいと思います。 오늘도 주 성령님께서 직접 가르쳐 주시옵소서. 今日も主聖霊様が直接教えてください。 이 말씀이 우리의 마음속에 심령 속에 잘 새겨질 수 있게 해 주옵소서. この御言葉が心の中に、霊魂の中に刻まれますように助けてください。 그리고 이 말씀대로 순종하여 잘 살아갈 수 있게 해 주시옵소서. また御言葉の通りに御言葉に従順して生きていけるように助けてください。 우리를 사랑하시는 예수님 이름으로 기도드렸습니다. 私たちを愛しておられますイエス・キリストの皆によってお祈りしました。 아멘. アーメン。 같이 화면 통해서 말씀을 읽겠습니다. 画面をご覧ください。 골로새서 1장 6절을 같이 읽겠습니다. コロサイの使徒の手紙1の6ご一緒に読みます。そしてこの福音は世界中至るところでそうであるようにあなた方のところでもこれを聞いて神の恵みを知った時以来実を結んで成長しているのです。 성경에는 복음이 기록되어 있습니다. 聖書には福音が記録をされています。 복음이라고 하는 것은 우리 예수님이 십자가에서 이루신 일을 말하는 겁니다. 福音とはイエス様が十字架の上で成し遂げたことです。 예수님이 누구신지, 왜 이 세상에 오셨는지, 오셔서 무슨 일을 하셨는지를 우리가 배웠습니다. イエス様は誰か、どうしていらしたのか、いらして何をしたのかを勉強しました。 예수님은 하나님이시고 우리를 죄인을 구원하시려고 2000년 전에 오셨습니다. イエス様は神様であり、罪人である私たちを救うために2000年前にいらっしゃいました。 이 세상의 모든 사람의 죄를 대신 짊어지셨습니다. 世のすべての人の罪を取り除きました。 그리고 피 흘려서 그 죄값을 다 치러주셨죠. 血を流して罪に対する報酬を支払ってくださいました。 다 이루었다 하시고 운명하셨습니다. 成し遂げたと言って息を引き取られました。 그리고 무덤에 들어가셨는데 사흘 만에 부활하셨습니다. それからお墓に入ったんですが、3日目に復活なさいました。 그 예수님이 하신 일, 그 죽으심과 살아나심, 이것이 복음입니다. イエス様のなさったこと、その死と復活が福音です。 우리의 죄를 위해서 죽으셨고, 그리고 죄를 이기고 사망을 이기고 살아나셨습니다. 私たちの罪のために死に、それから、その罪を取り除き、そして復活をしました。 우리가 이 복음을 배웠습니다. 私たちはその福音を学びました。 구원은 무엇을 하는 게 아니고 복음을 듣고 마음으로 믿을 때 이루어지는 겁니다. 福音は自分が何かをやることによっているのではなくて、聞いて心から信じるときに
それが成就されます。 누군가 나에게 이 복음을 전해줬죠. 誰かが私にこの福音を伝えてくださいました。 친구가 또는 동료가 또는 가족이 이 복음을 나에게 전해줬습니다. 友達が、あるいは仲間が、あるいは家族がこの福音を伝えてくださいました。 그래서 이 복음이 너희에게 이름에 누군가 가져다 준 겁니다. この福音は世界中至るところでそうであるようにという言葉のように誰かが私に伝えてくださいました。 내가 한 일은 듣고 참으로 하나님의 은혜를 깨달은 것이죠. 私がやったことはその福音を聞いて誠にそれを悟っただけのことです。 예수님이 내 죄를 과거의 죄만 아니라 현재의 죄, 미래의 죄까지 단번에 영원히 용서해 주셨구나 하는 것을 깨닫는 것이 구원입니다. イエス様が私の過去の罪、現在の罪だけではなくて未来の罪まで許してくださったことを知り、悟り信じることが救いです。 그 깨달은 날 내 영혼이 태어난 겁니다. その悟った日に私の霊魂は新たに生まれました。 이제부터는 열매를 맺어 자라가야 되거든요. これからは実を結んで成長をしていかなければなりません。 어린 아기가 태어나면 모든 가족이 다 기뻐하죠. 子供が生まれると家族皆喜んで喜びます。 새 생명이 태어난 건 참 큰 기쁨입니다. 新しい命が生まれたことは非常に大きな喜びです。 그러면 그 아기가 할 일은 잘 먹고 잘 자라는 거예요. その子供がやるべきことはちゃんと食べて成長することです。 구원받은 사람은 하나님 말씀을 잘 먹고 신앙이 잘 자라가야 됩니다. 救われたクリスチャンも御言葉を食べて信仰が成長していかなければなりません。 부모는 그 자녀가 잘하는 것만으로도 너무 기쁘지 않습니까? 親はですね、子供が無事に成長するだけのことを見ても嬉しくありませんか？ 하나님은 우리 신앙이 자라갈 때 기뻐하십니다. 神様は私たちの信仰が成長するときに喜びます。 여기 구원의 3단계를 설명해 보겠습니다. ここに救いの3段階を説明したいと思います。 우리가 어제까지 배운 것은 영혼의 구원입니다. 昨日まで学んだことは霊魂の救いです。 구원 받으셨습니까? 救われたですか？ 예, 구원 받았습니다. はい、救われました。 자, 그 구원은 영혼의 구원을 말하는 겁니다. その救いは霊魂の救いを指します。 믿음으로 내 죄가 용서받은 걸 깨달은 거죠. 信仰によって私の罪が許されたことを悟ったことです。 어린 아이로 말하면 태어난 것입니다. 子供と例えればもう生まれたことです。 그 이후에는 이제 우리의 생활과 성품의 구원을 이루어 가야 됩니다. 生まれた後は私たちの生活と品性の救いを成し遂げていかなければなりません。 성경에는 구원을 이루어 가라 이런 말씀도 있거든요. 聖書には救いを達成しなさいという言葉があります。 영혼의 구원을 받았는데 또 무슨 구원을 이룰까 이렇게 생각하는 사람이 있습니다. 霊魂の救いは得たのにどうやってまた救いを達成しなければならないですかと思う方がいるかもしれません。 이 생활과 성품의 구원은 어린 아이가 자라가는 것과 같습니다. 生活の救い、品性の救いは子供が成長していくことと同じです。 태어나는 건 단번인데 자라는 것은 계속되는 거지 않습니까? 生まれることは瞬間ですが成長していくことは時間がかかります。 점점 믿음과 신앙이 성장해 가는 것을 생활과 성품의 구원을 이루어 가는 거다라고 할 수 있습니다. 信仰が成長していくことを生活の救い、品性の救いと言えます。 이것은 교회 생활, 즉 신앙 생활로 이루어지는 겁니다. これは教会生活、信仰生活の中でできることです。 그리고 몸의 구원이라는 것이 있습니다. それから3番目は体の救いがあります。 우리 예수님이 다시 오십니다. 我がイエス・キリストは再び来ます。 다시 오실 때 우리의 이 낮고 천한 몸이 하나님의 신령한 몸으로 변화돼요. 再臨するとき、私のこの癒しい体が神様のような聖なる体に変わります。 이것도 단번에 되는 겁니다. これも瞬間的にできることです。 주님 오시면은 우리가 이런 연약한 육신, 죄가 있는 육신으로 하나님 나라에 가는 게 아니에요. 主がいらしたら、この罪の多い体を持って、弱い体を持っていくのではありません。 다시는 아프지도 않고 죽지도 않고 죄도 짓지 않는 그런 신령한 몸으로 변화되어서 하나님 나라에 들어가는 겁니다. 病気もかからないし、
罪も犯さない聖なる体に変わって主の御国に入ります。 그것을 몸의 구원이라고 합니다. それを体の救いと言います。 자, 우리가 할 일은 신앙 생활을, 즉 생활과 성품의 구원을 이루는 일을 우리가 지금 해야 하는 겁니다. 今私たちがやるべきことは生活の救いを達成すること、信仰生活をしていくことです。 자, 여기 말씀의 구절을 몇 가지 보겠습니다. ここに御言葉をちょっと紹介したいと思います。 여기 이사야 12장 1절에 보면은 전에는 내게 노하셨사오나 이제는 노가 쉬었고 이런 말씀이 나옵니다. れたがその怒りは止んで私を慰められたという御言葉があります。 전과 후가 있습니다. 先があってその後があります。 구원받기 전, 구원받은 후. 救われる前と救われた後。 여기 에베소서 5장 8절에도 전에는 어두움이더니 이제는 주 안에서 빛이라 이런 말씀이 있습니다. エペソビトへの手紙この8にも以前があって今がありますね。 구원받기 전에는 어두움 속에 살았는데 구원받은 후에는 이제 빛 속에서 사는 겁니다. 救われる以前は闇の中に生きてたですが救われた後今は光の中に生きています。 여기 빌레몬서 1장 11절에도 전에는 네게 무익하였는데 이제는 나와 네게 유익하다. ピレモネの手紙1章の11節にも以前はあなたにとって無益なものだったが今はあなたにも私にも有益なものだと言いました。 오네시모라는 사람이 있었습니다. オネシモという人がいまし 그는 た。 빌레몬의 종이었거든요. オネシモはピレモンのしもべでした。 그런데 이 오네시모가 주인 빌레몬의 돈을 훔쳐서 도망가 버렸습니다. このオネシモが主人ピレモンのお金を盗んで逃げました。 그러다가 바울을 만났습니다. それでパウロに出会いました。 바울을 만나가지고 구원을 받았습니다. パウロに出会って救われました。 사도 바울이 그 오네시모의 손에다가 편지를 써서 들려서 주인 빌레몬에게 돌려보냈습니다. 使徒パウロが手紙を書いてオネシモの手に渡してそれを主人のピレモンに伝えました。 그래서 빌레몬은 그 사도 바울이 전도해서 구원받은 사람이거든요. このピレモンも使徒パウロが伝道して救われた人ですね。 그 빌레몬에게 바울이 말하기를 이 오네시모가 전에는 이 오네시모가 구원받기 전에는 너한테 무익한 종이었다. 使徒パウロはピレモンにこのオネシモは以前は救われる前はあなたにとっては無益なしもべでした。 그런데 이제 이 오네시모가 구원을 받았기 때문에 나에게도 유익하고 너에게도 유익한 사람이 되었다. ところがこのオネシモは救われたのであなたにも有益であり私にも有益なものです。 비록 오네시모가 돈을 훔쳐가서 죄를 지었지만은 부디 용서해다오. オネシモがあなたのお金を盗んであなたに罪を犯したですがどうかお許しください。 그리고 이 오네시모가 나를 돕는 동역자가 될 수 있게 허락해다오 이렇게 부탁하는 겁니다. それからこのオネシモが私を助ける、働き手になるように助けてくださいとお願いしました。 우리가 구원받기 전에는 하나님께 하나도 유익이 안 됐습니다. 私たちが救われる前には一つも有益になりませんでした。 주인 돈 훔쳐가서 사는 오네시모 같은 그런 사람이었죠. 主人のお金を盗んでいってきたオネシモみたいな存在でした。 그런데 이제 구원받은 후에는 하나님께도 유익한 사람이 되고 이 교회에도 유익한 사람이 되는 거예요. ところが救われた後は神様にとっても有益なもの、教会にとっても有益なものになるのです。 베드로전서 2장에도 전에는 백성이 아니더니 이제는 하나님 백성이 되었다. ペトロの第一の手紙2の12も以前は憐れみを受けたことのないものであったが今は憐れみを受けるものとなったと言いました。 25절에는 전에는 양과 같이 길을 잃었는데 이제 너희 영혼의 목자와 감독 되신 이게 돌아왔다. ペトロの第一の手紙2の25にも以前は、羊のように迷っていたが今は牧者である監督者である元に変えてきたと言われました。 그래서 이제 구원받은 후에는 인생을 방황하며 살면 안 됩니다. したがって救われた後は以前みたいに
人生をさまよいながら生きていくことは禁物です。 인생을 바다라고 표현하고 나라고 하는 사람을 배라고 표현한다면 구원받기 전에는 표류하는 인생이었어요. 人生を海と例え、私をその船だと例えれば、救われる前の私はただ海の上を漂う船に過ぎませんでした。 바람 따라 물결 따라 어디로 갈지 모르고 흘러가는 그런 인생이었습니다. 風に吹き飛ばされて、波に流れて、どこに行くのかわからない、そういう人生でした。 그런데 이제 구원을 받은 후에는 항해하는 배가 되는 거예요. ところが救われた後は航海をして目的地を向かっていく船になりました。 목적지 항구가 있습니다. 目的地、港がありま 그 す。 소망의 항구 천국이라고 하는 거예요. 港、望みの港、そこが天国というところです。 그 소망의 항구를 향해서 나침판을 가지고 정확하게 항해하는 인생이 되는 겁니다. 望みの港に向かって正確にその羅針盤を測りながら、行くことが信仰生活だと言えます。 이 말씀이 나침판이죠. この見言葉が羅針盤です。 그래서 절대로 이제 표류하지 않습니다. したがって絶対、ただ漂うことはありません。 어떤 나라에 임금님이 있었습니다. ある国に王様がいました。 임금님에게 아들이 태어났어요. その王様に子供が生まれました。 얼마나 귀하겠습니까? 非常に大事な尊い子供です。 그런데 어떤 영문인지 이 태어난 아들을 잃어버리는 사건이 생겼습니다. ところがその子供が迷子になりました。 그래서 이 왕궁이 난리가 났어요. その宮は大騒ぎです。 이 왕자님을 잃어버린 거예요. 王子様を失ったわけですね。 그래서 임금님과 온 신하들과 백성들이 이 왕자를 찾는데 못 찾아요. 王様やその家臣たちがその迷子の王子様を探すんですけれど見つからないです。 1년을 찾고 3년을 찾고 10년을 찾았는데 못 찾았어요. 1年を探し、5年を探し、10年も探したんですが見つからなかったです。 그러다가 어느 날 10년이 지났는데 어느 날 기적과 같이 이 잃어버린 왕자를 찾았습니다. ある日、10年ぐらい過ぎた時ですが、奇跡的にその王子様を見つけました。 왕자가 10살이 돼 있으니까 얼굴은 알아볼 수가 없어요. 王子様はもう10歳になっているから顔つきがわからないです。 그런데 이 왕자가 태어났을 때 이 발등에 점도 있고 등에도 표시가 있고 표시가 있었는데 정확하게 일치하는 거예요. しかしその王子が生まれた時ですが、足にも袋があって、背中にもタコがあって、その情報があったので比べてみれば正確に一致しました。 아무리 확인해봐도 틀림없는 왕자예요. なんぼ確認しても間違いない王子様でした。 그런데 거지가 돼 있어요. ところがホームレスになっています。 그 동냥하고 다녀요. だから物乞いをしているんですね。 원래 왕자 신분이었는데 지금 사는 건 거지꼴로 사는 거예요. 本来は王子様でしたけれども、今現在生きているのはホームレスでした。 그래서 임금님이 이 거지가 된 왕자를 왕궁에 데려다가 씻기고 왕자 옷을 입혔습니다. それで王様はその王子様を王宮に連れてきて、洗わさせてきれいな服を着せました。 그리고 왕자의 방에다가 데려다가 왕자가 자는 침대에다가 자게 했습니다. それから王子の部屋があったのでそこに連れて行ってきれいなベッドの上に寝かせました。 그런데 이 왕자는 침대에서 안 자요. しかしその王子様はベッドの上で寝ないです。 저 나무 밑둥에 가서 거적대기 이렇게 덮어쓰고 자는 거예요. その木の下に行ってですね、草で作った布団みたいなものをかぶってそこで寝るんです。 왜냐하면 10년 동안 그렇게 살았거든요. なぜかというと10年間そのように生きてたからです。 그 좋은 음식을 막 손으로 집어먹어요. 食べ物、料理もですね、手でただ食べるんですね。 도무지 왕자의 모습이라고는 찾아볼 수가 없어요. 王子様の姿は全く見れなかったです。 그러면 이 아버지 임금님은 이 왕자를 어떻게 할까요? そしたら王様はその王子様をどうすればいいでしょうか。 너는 도무지 왕자가 되기는 글렀으니 다시 거지로 살아라 하고 쫓아낼까요? お前はもう王子として生きることはもうダメだから
もうホームレスと生きることが良いとして追い出すでしょうか？ 그렇지 않을 겁니다. それはしないでしょう。 이 아버지 왕자는 이 아버지 왕은 왕자를 기다려주고 또 참아주고 또 가르쳐주고 할 겁니다. 王様は王子様に対して、忍耐します。教えます。待ってくれます。 그래서 3개월이 지나고 6개월이 지나고 1년이 지났습니다. 3ヶ月が過ぎ、6ヶ月が過ぎ、1年が過ぎました。 이 왕자는 조금씩 거짓 꼴은 벗어버리고 왕자의 모습을 이제는 찾아가겠죠. そしたら王子様はですね、ホームレスの姿を少しずつ捨てて、本来の王子様の姿に取り戻るでしょう。 1년이 지나고 2년이 지나고 3년이 지나니까 이제 거짓 꼴은 거의 안 보여요. 2年が過ぎ、3年が過ぎたらホームレスだったことは全く見えないようになりました。 제법 왕자다운 모습이 보여요. 王子様の姿がくっきり見えました。 10년이 지나고 20년이 지나면은 아버지 왕의 지위를 물려받아 왕도 될 수 있겠죠. 10年も20年も過ぎたら王様の位を譲ってもらって次の王になることもできます。 구원받은 사람이 구원받기 전에는 죄인이었습니다. 救われた人は救われる前は罪人でした。 그런데 구원을 받을 때 하나님의 자녀로 거듭난 거예요. 救われる時に神様の子として新たに生まれました。 구원받고 하루아침에 하나님의 자녀라고 하는 신분을 얻은 겁니다. 救われた時に瞬時に神様の子という資格も同時にいただきました。 원래 하나님의 형상으로 지음 받았는데 그 영혼을 잃어버렸다가 다시 찾은 거예요. 本来は神様の姿に似せて作られたものでしたけれども、それを失ったですね。でも救われた時にそれを取り戻したです。 그래서 이제 구원을 받고 이제 이 교회가 왕궁 하나님의 왕궁이거든요. 救われた後はですね、教会こそが神様の宮です。 이제는 구원받아서 하나님 자녀가 됐는데 금방 하나님의 자녀답게 살 수는 없잖아요. 救われてすぐに神様の子供にはなりましたけれども、神様の子と瞬時変わって生きることはできないです。 교회는 나오는데 구원받기 전의 모습을 그대로 하는 거예요. 救われて教会には出てきますけれども、救われる前の以前の習慣をそのまま行っています。 담배 피던 사람은 아직 담배도 피고 술 마시던 사람은 술도 마시고 노름하던 사람은 노름도 하고 나쁜 말도 하고 나쁜 행동도 하고 할 수 있습니다. お酒を飲み続けた人はお酒を飲み、タバコを吸った人はタバコを吸い続けて、悪いこともして、ゲームやギャンブルもしたり、その悪いことを救われた後も続けるんです。 그럼 우리 하나님 아버지가 어떻게 하실까요? そしたら我が父である神様はどうするでしょうか。 너는 내가 십자가에 피 흘려서 죽어서 너를 구원했는데 너는 아직도 그렇게 죄를 짓고 살아가는구나. 私はあなたを救うために血を流して罪を許して救ってあげたのに、あなたはいずれ変わらずに生きているので、 너 같은 자식은 필요 없다 하고 내쫓을까요? あなたみたいな子供はいらないよとして追い出すでしょうか。 그러지 않죠? そうしないです。 대답이 없으시네. 答えがないですね。 쫓아요, 내쫓아요, 기다려줘요. 追い出すでしょうか、待ってくださるでしょうか。 기다려주죠. 待ってくださいます。 그래서 하나님 아버지가 참아주고 기다려주고 가르쳐줍니다. 神様が忍耐して教えて待ってくださるんです。 그리고 먼저 구원받은 그 집안의 그 언니 오빠들이 그 새로 태어난 영혼을 또 참아주고 기다려주고 사랑해줘요. それから家族がいますね。お姉さん、お兄さんが、忍耐をして待ってくれるし、そして教えてくれるんです。 그래서 한 달이 지나고 3개월이 지나고 6개월이 지나면요. それから3ヶ月が過ぎ、6ヶ月が過ぎ、1年が過ぎます。 그러면 구원받기 전에 그 죄인의 모습을 조금씩 이제 벗어버려요. そしたら救われる前の罪人であったその姿を少しずつ脱ぎ捨てます。 그리고 이제
구원받은 사람의 모습을 조금씩 이제 찾아가요. そして救われたクリスチャンとしての姿に少しずつなりつつ変わります。 제가 여기에다가 칠판에다가 잠깐 써보겠습니다. 됐습니다. 일본어를 못 써가지고 한국말로 쓸게요. 일본말로 써주세요. 육신 성령. 한자로 쓰면 되는 거군요. 자, 그래서 이제 구원받은 후에는 우리 속에 구원받기 전에 육신도 있고 구원받을 때 성령님이 우리 안에 또 들어와 계시거든요. 救われてもですね、体があります。肉があって、その時に救われる時に聖霊様が入ってきます。 그러니까 우리 안에 육신은 그대로 있는 상태에서 성령님이 들어오신 거예요. 肉体はそのままありますが、その状態で聖霊様が入ってきました。 그래서 구원받은 사람은 육신이 싹 없어진 게 아니고 죄의 그 죄성, 죄의 기질이 싹 사라진 게 아니라 죄성이 있는 상태에서 성령님이 들어오셨기 때문에 이 죄성과 내 속에 들어오신 성령님이 계속 싸워요. 救われてもですね、体はそのままありますし、肉の欲や罪を犯す気質がそのまま残っている状態に聖霊様が入ってきましたので、私の罪の気質と聖霊様がいつも戦っています。 처음에 구원받으면 그 육신의 힘, 육신의 기질은 한 90% 정도 되고 성령님의 힘은 내 안에 역사하는 성령님의 능력은 한 10밖에 안 돼요. 救われて間もない時には肉の気質の強さが 90% の力を持っているんだったら聖霊の力は 10% ぐらいしかないです。 그러니까 육신의 힘이 훨씬 세고 내 안에 믿음은 너무 작아요. したがって肉の力はとても強いですね。しかし私の中の信仰はとても弱いです。 성령님 자체가 약하다 그 말이 아니고 그 성령님을 의지하는 내 믿음이 10밖에 안 된다는 말이에요. 聖霊様の力が 10% しかないという意味ではなくて、聖霊様の力は非常に大きいですが、聖霊様に頼って信じる私の信仰が 10% しかないのだという意味です。 말하자면 어린 아이 신앙이죠. 要するに小さい子供の信仰です。 처음에 구원받으면 거의 이런 모습입니다. 初めに救われたクリスチャンはほとんどこういう状態です。 이 상태에서는 자기 발로 걸어서 교회를 못 와요. この状態ではですね、自分の力で歩いて教会まで来る力がないです。 구역장님이 가서 모시고 와야 돼요. 区域長がいてですね、行って連れてこなければならないです。 조장님이 전화해서 오늘 주일인데 같이 가실 거죠? 母の会長が電話をしてですね、今日日曜日ですけども教会に来ますね、一緒に行きましょ 집에 기다리고 계세요. う、家で待ってください、行きますから。 차 몰고 가서 모시고 와야 돼요. 車ね持って行ってで連れてこなければ 그러면 な 이제 らないです。 예, 차 타고 교회 와요. そしたら車に乗って教会まで来ます。 모시러 안 가면 안 와요. 連れて行かなければ教会に来ないですね。 걸어올 힘이 없어요. 歩いてくる力がないです。 어린 아기예요. 小さい赤ちゃんです。 처음엔 그래요. 初めはそうです。 괜찮아요. それでも大丈夫です。 예, 다 처음 시작은 이렇게 시작하는 みん 겁니다. な初めはこのように出発するからです。 그렇게 신앙 생활을 하다 보면은 나중에 이 육신의 그 힘은 70으로 줄어들고 성령님을 의지하는 힘은 30으로 늘어나요. そのように信仰生活を続ければ自分の肉の力は 70% まで減り、聖霊を信じる信仰は 30% まで増えます。 이 정도 되면은 전화만 해도 와요. このぐらいになればですね、
電話をかけるだけでも教会に来ます。 모시러는 안 가도 돼요. 連れて行かなくても教会に 오실 거죠? 기다릴게요. 待ってますよ。 그러면은 와요. そしたら来ます。 근데 전화 안 하면 안 와요. でも電話しなければ来ないです。 그래도 처음에 비하면은 신앙이 많이 자라갔죠? しかし初めの状態と比べれば信仰がだいぶ成長しました。 처음에 구원받고 처음에는 비가 많이 오면 교회 안 와요. 最初救われてですね、雨の降る日は教会に来な 더 いです。 눈이 많이 오면 안 와요. 雨が降っても来ないです。 그리고 친구가 산에 가자 그러면 산에 가요. 信じない友達が山登りしましょうとしたら山に行きます。 낚시하러 가자 그러면 낚시하러 가요. 釣りに行きましょうと誘われたら釣り行きます。 그런데 신앙이 좀 자라면은 눈이 오고 비가 와도 그래도 교회 와요. しかし信仰が成長すれば雨が降っても雪が降っても教会に行きます。 시간이 더 지나고 신앙이 자라면은 50대 50이 돼요. 時間が過ぎて信仰が成長すれば肉の力が 50%、聖霊の力を信じる信仰も 50% になり 이 ます。 정도 되면은 전화 안 해도 교회 잘 오셔요. このぐらいになれば電話しなくても教会にちゃんと出席します。 주일은 와요. 祝日は教会に来ます。 수요일은 안 와요. でも水曜日は来ないです。 가끔 와요. たまに来ます。 그래도 처음에 비하면은 신앙이 많이 자랐죠. でも初めと比べると信仰がだいぶ成長しました。 이제 구역 모임에도 가고 조모임도 가고 区域会にも参加し、組別会も参加し、 교회 와서 봉사도 하고 教会に来て奉仕もするし、 다른 형제 자매님 집에 신방도 가고 他の兄弟姉妹たちの自宅に家庭訪問も行くし、 처음 구원받을 때 생각하면 신앙이 많이 자라났죠. 最初救われた時と比べると信仰がだいぶ成長しました。 시간이 더 지나면은 육신의 힘은 이제 30밖에 없고 성령님의 능력이 70으로 더 커져요. 時間が経つと肉の力は 30% まで減り、聖霊を信じる力は 70% まで成長します。 이제 이 정도 되면은 구역장도 하고 조장도 하고 어머니의 임원도 하고 このぐらいになればですね、区域長になったり、母の会の役員になったり、 다른 영혼을 위해서 기도하고 전도하러 가고 他の霊区のためにお祈りをしたり、伝道しに行ったり、 교회 헌금도 열심히 최선을 다해서 하고 教会に対しての献金もベストを尽くして捧げたり、 한국의 학예 수양회도 가고 韓国の夏季修練会も参加したり、 그리고 또 교회가 하는 일에 적극적으로 함께 참여하고 また教会がやることについて積極的に参加したり、 이제 교회 일꾼이 됐죠. 教会の働き手になりました。 신앙이 더 자라가면은 육신의 힘은 이제 한 10밖에 안 남고 성령님의 능력이 90으로 돼요. 時間がもっと経つと肉の力は 10% くらいしか残ってないです。 이제 성령 충만이에요. 이게 성령 충만. そしたら聖霊10万になります。 이제는 하나님이 1순위, これからは神様が第一順位です。 교회가 나의 전부. 教会は私のすべて。 주님을 위해서 살기도 하고 주님을 위해서 죽을 마음도 있고 主のために生きることもでき、主のために死ぬ心もあります。 이 교회마다 이런 분들이 계시거든요. 教会ごとにこのような方がおられます。 이 건물을 지탱하는 기둥이 있잖아요. この建物を支える柱がありますね。 기둥이 딱 받치고 있는 거거든. 柱がこれを支えています。 이 교회는 건물은 아니에요. 教会は建物ではありません。 그런데 그 교회를 받치고 있는 기둥 같은 일꾼이 된다 그 말입니다. ところがその教会を支える柱みたいな働き手になります。 한국의 교회도 이런 기둥 같은 일꾼들이 있거든요. 韓国の教会にも柱みたいな働き手たちが 일본에도 우리 가와사키 교회도 이런 기둥 같은 일꾼들이 많이 있습니다. 日本にも川崎教会にも柱みたいな働き手が 그래서 교회가 세워져 있는 거예요. それで教会が建てられているのです。 기둥이 많아지면 어떻게 될까요? 柱が多くなればどうなるでしょう 더 か。 큰 교회가 もっ 되겠죠. と大きな教会になります。 더 많은 영혼들이 より 구원받겠죠. 多くの霊魂が救われる。 그래서 정말 선한 영향력을 끼치는 그런 교회가 되겠죠. 本当に良い影響力を及ぼす教会になるでしょう。 이것이 신앙의 성장하는 모습입니다. これが信仰が成長する形です。 그런데 우리가 영혼이 구원받는 건 믿음으로 단번에 되잖아요. ところが霊魂が救われることは信仰によって
一度でできるんです。 그런데 이렇게 우리 신앙이 성장하는 것은 시간이 필요하다. しかし信仰が成長することは時間が必要です。 당장 되는 건 아니에요. すぐにできるのではありません。 시간이 필요한데 신앙생활을 해야 돼요. 時間が必要ですが、でも信仰生活をする時間です。 말씀을 읽고 말씀을 듣고 교회를 나오고 교제를 하고 신앙생활을 해야 이렇게 변화돼요. 御言葉を読む、御言葉を聞く、教会に出席をして交わりをする、このような信仰生活をすることによって信仰も成長します。 어떤 사람은 아니 구원받았으면 됐지 꼭 교회를 가야 돼요 이렇게 묻는 사람이 있습니다. ある人はですね、救われたらそれで十分でしょ、必ず教会に行かなければなりませんかという人がいます。 어떤 분은 구원받았다고 하면서 이제 나 구원받았으니까 우리 천국에서 만나요 하고 인사하는 사람이 있어요. ある人はですね、ああ私救われたので、じゃあそしたら天国でお会いしましょうとしてバイバイ 이제 전화하지 마요. もう二度と電話しないでください 이제 천국에서 만나요. 天国で会いましょ 그러면 안 됩니다. う。それはできない。 정말로 구원을 받았다면은 그럴 수가 없습니다. 本当に救われたのであればですね、それはできない。 가족이 뭐예요? 가족이 같은 집에 사는 사람이 가족이잖아요. 家族は何でしょうか。同じ家の中に住む人たちです。 식구라는 건 같이 먹는 거잖아요. 家族は一緒に食べる人たちです。 우리는 구원받은 가족, 私たちは救われた家族です。 믿음 안에서 한 식구예요. 信仰の中で一緒になった家族です。 함께 만나고 함께 교제하고 함께 좋은 것을 함께 힘든 것을 나누며 살아가는 하나님의 가족. 一緒に集まって一緒に良いものを分かち合い、悪いことも分かち合い、神様の中で暮らす私たちは家族です。 그리고 우리가 신앙생활을 해야 하는 이유가 있습니다. それから私たちが信仰生活をしなければならない 여기 理由があります。 로마서 7장 21절부터 25절까지를 같이 읽겠습니다. ローマ人への手紙7の21から25までご一緒に読みましょう。そこで善をしようと欲している私に悪が入り込んでいるという法則があるのを見る。すなわち私は肉なる人として神の律法を喜んでいるが、私の死体には別の律法があって、私の心の法則に対して戦いを挑み、そして死体に存在する罪の法則の中に私を虜にしているのを見る。私は何という惨めな人間なのだろう。誰がこの死の体から私を救ってくれるだろうか。私たちの主イエス・キリストによって神は感謝すべきかな。このようにして私自身は心では神の律法に仕えているが、肉では罪の律法に仕えているのである。 지금 이 말은 사도 바울이 자기 간증을 하는 겁니다. この御言葉はですね、使徒パウロが自分自身の証しをしていることです。 구원을 받아서 내 속 사람은 하나님 법을 즐거워한다는 겁니다. 救われたので私の内なる人は神様の法則を喜んでいます。 그런데 또 내 속에 죄를 짓고자 하는 그 마음, 그 욕망이 여전히 남아 있다는 거예요. しかし自分の心にはいずれ罪を犯そうとしている欲望がまだ残っているんですね。 내 한쪽 마음으로는 하나님을 섬기고 하나님을 기쁘시게 하고 싶어요. 私の心の片方は神様に仕えて神様に喜ばれることをしたいんです。 그런데 내 한쪽 마음에는 또 죄 짓고 옛날처럼 살고 싶은 거예요. ところが片方はいずれ罪を犯して自分勝手に生きていこうとする心があります。 이 두 마음이 내 속에서 같이 있어서 서로 계속 싸우는 거예요. この2つの心が心の中に一緒にいて戦っているのです。 그래서 너무 괴로운 거예요. それで非常に苦しいです。 어떤 사람은 목사님 제가 구원을 못 받은 것 같아요. ある人はですね、牧師さん、私本当に救われてなかったみたいです。 자꾸 제가 올라와요. 罪が私を、誘惑します。 또 제가 지어져요. そして罪も犯します。 그걸 보니까 내가 구원이 아닌 것 같습니다. それを見たら私は救われてなかったみたいです。 구원이 아닌 게 아니고 구원 받아서 그런 겁니다. 救いでは、救われてなかったので
ではなくてですね、救われたのでそういう 구원을 받지 않은 사람은 죄와 싸우질 않습니다. 救われていない人はですね、罪と戦わないのです。 성령님이 없어요. 聖霊様がいないです。 싸울 게 없어요. 戦う相手がいないです。 구원받을 때 성령님이 들어오셨어요. 救われる時に聖霊様が入りました。 성령님은 나로 하나님의 뜻대로 살고 싶은 마음을 주시거든요. 聖霊様は私が神様の御心に従って生きていこうとする心を与えます。 그래서 원래 육신대로 살고 싶은 이 마음하고 싸우게 돼 있어요. 従って肉に従って生きていこうとする心と戦うようになっています。 이게 정상입니다. それが聖女ですね。 자, 우리는 어떻게 이 싸움을 이길 수 있을까요? そしたら私たちはどうすればその戦いに勝つでしょうか。 그 싸움에서 이기는 방법이 여기 로마서 8장에 가면은 나옵니다. その戦いから勝つ方法がローマ人への手紙8章にあります。 8장 1절 2절을 같이 읽겠습니다. 8の1と2をご一緒に読みます。こういうわけで今やキリストイエスにあるものは罪に定められることがない。なぜならキリストイエスにある命の御霊の法則は罪と嫉妬の法則からあなたを解放したからである。 여기 생명의 성령의 법을 생명의 성령의 힘으로 바꾸어서 생각해 보세요. ここに命の御霊の法則を命の御霊の力の法則と置き換えて 그리고 죄와 사망의 법도 죄와 사망의 힘으로 바꾸어서 생각해 보세요. 罪と死との法則を罪と死との力に置き換えて考えてみてください。 여기 마우스라고 하는 물건이 있습니다. ここにマウスという物体があります。 이 물건을 손에서 놓으면 땅으로 떨어져요. この物体を離したら地に落ちるんです。 모든 물건은 모든 물체는 다 땅으로 끌어당기는 힘이 있습니다. すべてのものを引っ張る力があります。 지구가 이렇게 동그란데 사람이 위에도 살고 옆에도 살고 밑에도 살잖아요. 地球はこう丸いんですね。しかし上も人が住んで横にも住んで下にも人が住むんですね。 바닷물이 위에도 있고 옆에도 있고 아래도 있어요. 海の水は上にもあり横にもあり下にもあります。 지구가 계속 돌잖아요. また地球は自転していますね。 어떤 사람도 우주로 안 떨어지죠. 誰も宇宙に飛ばされないです。 바닷물 한 방울도 우주로 안 날아가죠. 海の水の一滴も宇宙に飛ばないです。 이 지구가 이 땅이 물체를 끌어당기는 엄청난 중력이라는 게 있습니다. この地はこの地球は全てのものを引っ張る大きな力を持っているからです。 그래서 구원을 받았지만은 이 세상이 내 마음을 끌어당기는 힘이 엄청나요. だから私は救われたんですけれども、この世が私を引っ張る力が非常に強いです。 마치 이렇게 물건이 땅에 떨어지는 것처럼 사람은 가만히 있으면은 죄로 끌려가고 세상으로 끌려가고 지옥까지 끌려가게 돼 있어요. この物体を離したら引っ張る力があるように、この世は人を引っ張って罪を引っ張って連れて行って地獄まで連れて行くのです。 그런데 이 마우스 물체는 지금 안 떨어지죠. ところが持っていたら落ちないんですね。 안 떨어지죠. 落ちないです。 왜 안 떨어질까요? なぜ落ちないですか？ 제 손의 힘으로 붙들고 있습니다. 私の手の力がこれを掴まっているからです。 이 땅으로 떨어지는 힘보다 더 강한 저의 손의 힘으로 붙들고 있기 때문에 안 떨어집니다. これが地に落ちる力よりも強い私の手の力がこれを掴まっているのでこれが落ちないんですね。 세상은 죄는 나를 끌어당기지만은 세상으로 끌려가지 않도록 나를 붙드는 생명과 성령의 힘이 있을 때는 안 끌려가는 거예요. 私をこのように引っ張る罪と死の力がありますけれども、私が引っ張られないように私を捕まっている命の御霊の力があるので私は引っ張られないのです。 그러면 그 생명의 성령의 힘을 우리는 어디서 얻을까요? そしたらその命の御霊の力をどこから得ることができるでしょうか？ 말씀에서 얻는 겁니다. 御言葉から得ることができる。 그래서 성경을 읽는 거예요. それで聖書を読みます。 여러분 성경을 밥 먹듯이 읽어야 됩니다. 皆さん、この聖書を皆さんがご飯を食べるように読まなければなりません。 그리고 말씀을 잘
들어야 돼요. それから御言葉をちゃんと聞かなければなります。 주일날 왜 교회 오죠? どうして日曜日教会に来ますか？ 1번 서로 얼굴 보러 온다. じゃあ1番顔を見るために、 2번 밥 먹으러 온다. ご飯を食べるために、 3번 놀러 온다. 遊ぶために、 4번 말씀 배우러 온다. 御言葉を学ぶために。 몇 번이에요? 何番ですか？ 1, 2, 3, 4 다 맞아요. 1、2、3、4、5、4。 예. 아니, 合ってますけれども、 예, 그 처음 뭐였지 1번이? 顔を見るために。 얼굴 보러 온다. 얼굴 보러 오는 것도 맞고 밥 먹으러 오는 것도 맞고 놀러 오는 것도 맞는데 제일 1번 1순위 제일 중요한 건 말씀 배우러 온다. 顔を見るために来ることも、ご飯を食べるために来ることも、遊ぶために来ることももちろん当てます。当て 아니 ますけれども、一番重要なことは 교회 와서 学ぶことです。 말씀은 안 배우고 얼굴만 보고 간다. 그러면 교회 올 이유가 없습니다. 教会に来て御言葉を学ばない、顔だけを見る、そしたら教会に来る理由があんまりないですね。 구원 안 받은 세상 기독교인들은 얼굴 보러 교회 와요. 救われていない他の教会の信者たちは顔を見るために来るんです。 밥 먹고 놀러 가요. ご飯を食べて遊びに行きます。 구원받은 그리스도는 그래서는 안 되죠. 救われたクリスチャンはそのようになってはいけないです。 우리는 말씀 시간이 좀 길잖아요. 私たちの教会は御言葉の時間が割と長いですね。 정말 우리는 배울 말씀이 너무 많은 거예요. 本当に学ぶべき御言葉が多いです。 그래서 주일날 교회를 반드시 와야 한다. したがって日曜日には必ず教会に来なければいけません。 컨디션 좋으면 가는 게 아니라 무조건 교회는 간다. 体の調子がいいから行くのではなくて、ただ行かなければ 그걸 아주 원칙으로 삼아야 돼요. これを原則として持ってください。 그럼 왜 가냐? なぜ行くのか、 말씀을 배우러 간다. 御言葉を学ぶためです。 그래서 이 마음속에서 하나님 내일 주일인데 무슨 말씀을 제게 가르쳐 주실는지 정말 하나님 제가 기다립니다. 이런 마음으로 오셔야 돼요. 神様、明日、主日日曜日です。私、教会に行きます。教会に行って、神様、どれを教えてくださるでしょうか。私にふさわしいことを教えてください。このような心を持っていかなければなりません。 똑같은 교회에서 똑같은 말씀을 배우는데 어떤 사람은 신앙이 자라고 열매를 맺고 어떤 사람은 신앙이 자라지 않고 열매가 없을 수 있어요. 同じ教会に通って同じ御言葉を学ぶのに、ある人は信仰がぐんぐん成長しているのに、ある人は実りがないですね。 말씀을 귀로 들어야 되지만 어떤 사람은 마음으로 들어요. ある人は耳で御言葉を聞くんですが、ある人は心から御言葉を聞きます。 어떤 사람은 영혼으로 듣거든요. ある人は霊魂から御言葉を聞きます。 그래서 이 말씀 배우러 오는 전날에 정말 하나님 내일 주일날 내게 꼭 필요한 말씀을 저에게 가르쳐 주십시오. 이런 간절한 기도를 하고 오는 거예요. 明日教会に行きますけれども、私に必要な御言葉を教えてください。こういった切実な心を持って教会に行きます。 그리고 말씀을 배울 수 있는 잘 들을 수 있는 육신의 컨디션도 준비해 와요. それから御言葉がちゃんと聞けるように体の調子も整えて教会に行きます。 저도 여러분에게 말씀을 전하기 위해서 기도하고 준비하고 오잖아요. 私も御言葉を伝えるためにお祈りをして御言葉を準備をしてここに来るんじゃありませんか。 그러면 말씀을 배우는 여러분도 그 말씀을 잘 배울 수 있는 그 준비를 하고 와야죠. そしたら皆さんも御言葉を勉強できるその準備をして来てください。 첫 번째는 정말 내가 하나님 말씀으로 배우려는 그 간절한 마음이 필요하고요. 第一はですね、御言葉を学ぼうとする切実なそういう心を込めたそういう態度が必要です。 그리고 좋은 컨디션, 건강한 몸으로 와야 돼요. また良いコンディションを持ってきてください。 그 학생들, 청년들 토요일 날 새벽 2시까지, 3시까지 게임하고 오락하고 자기들 하고 싶은 거 하고 주일 날 피곤해서 말씀 시간에 조는 청년들이 있어요. 青年たちの中で朝2時3時までコンピューターゲームやってで朝教会に来たらですね疲れてくとくと眠る人がいます。 그게 습관이 되면은 교회는 오는데 신앙은 전혀 안 자라요. それが習慣になれば
教会には来ますけれども信仰は絶対成長しないです。 마음에 남는 게 없어요. 心に残るものが全くないです。 마음에 감동이 없는 거예요. 心に感動がないです。 감동은 다리로 받는 게 아니라 마음으로 받는 거거든요. 感動は足で感動を受けることではなくて心から受けることですね。 이 발은 왔는데 마음이 발은 교회로 왔는데 마음이 바뀌질 않는 거예요. 足は教会に着きましたけれども心が変わらないです。 이 말씀을 마음으로 듣고 정말 마음에서 감사하고 감동하고 결단해야 돼요. 心から御言葉を受け入れてそして感動して同意しなければならないです。 참 신기한 거는 이 육신은 밥을 먹고 건강해지지만은 이 심령은 말씀으로 건강해집니다. 神秘的なことですが体はご飯を食べて元気になりますけれども心は御言葉を聞いて元気になります。 정말 신기한 게 말씀을 정말 잘 배우면은 마음이 계속 바뀌는 거예요. 神秘的な不思議なことですが御言葉を聞けば心が変わります。 진짜 주를 위해 살아야 되겠다. よし、主のために生きていこう。 그 마음이 막 결심이 되는 거예요. その心が決心をします。 그 실제로 주를 위해 사는 거예요. それから実際に主のために生きるんです。 자기의 시간과 물질과 열정을 드리는데 아깝지가 않은 거예요. 自分の時間と情熱と物質を捧げるんですけれども全然惜しくないですね。 오히려 더 못 드려서 죄송한 거예요. むしろもっと捧げるべきなのにできなかったので申し訳ないんですという。 원래 그 마음이 그 사람에게 없었거든요. 本来そのような心がなかったんですね。 그런 사람이 아니었어요. そういった人柄ではなかったです。 정말 이기적이고 자기 중심적인 사람이었거든요. 本当に利己的な人であって自己中心的な人でした。 그런데 마음이 계속 바뀌는 거예요. ところが心がどんどん変わるんですね。 도대체 누가 그 사람 마음을 바꿔놨을까요? 一体誰がその人の心を変えたのでしょうか。 말씀이에요. 御言葉です。 말씀에 능력이 있습니다. 御言葉に能力があります。 그래서 우리는 교회로 오는 이 첫 번째 이유는 말씀을 배우러 온다. したがって私たちが教会に来る第一の目的は御言葉を学ぶで 그리고 ためです。 서로 교제하러 온다. また互いに交わりをするためです。 그리고 밥 먹으러 온다. そしてご飯を食べるために 아니 밥도 먹어야죠. ご飯も食べなければ 같이 봉사도 하고요. 一緒に奉仕もしたり 같이 즐겁게 교제도 하고. 一緒に楽しく交わりをしたり 그것이 교회입니다. そこが教会です。 그렇게 교회 생활을 하면요. 참 신기하게 우리 마음이 기뻐지고 그리고 우리 교회가 성장되고 내 신앙이 거기서 자라가요. 不思議なことですがそれをやって続いてやれば信仰が成長して喜びが増えて教会も成長します。 여기 이 그림에 보시면은 이것이 구원받기 전에 우리의 마음입니다. ご覧ください。これが救われる前の私たちの心で 이 す。 비둘기는 성령님이거든요. この鳩は聖霊様です。 성령님이 들어올 수가 없어요. 聖霊様が入ることができないです。 이 마귀가 주인 노릇을 하고 있어요. 悪魔が主人ですね。 그래서 여기 온갖 그 짐승들이 보이는데 이게 죄거든요. さまざまな動物が見えるでしょう。これが罪です。 죄가 가득 차 있어요. 罪が満ちています。 그래서 성령님은 역사할 수가 없는 겁니다. 聖霊様が働くことはできないです。 이거는 구원받기 전에 우리의 마음. これは救われる前の私たちの心です。 그런데 이제 말씀을 배워요. ところが御言葉を学びます。 전도 집회 때 말씀 배우고 상담하면서 배우고 계속 말씀을 배우면 성령님이 비춰주시는 이걸 성령의 조명이라고 해요. 御言葉、相談を通して伝道集会を通していろんな機会を通して御言葉を学びます。 그럼 そしたら 점점 聖霊様が光を照らすんですけれどもそれを聖霊様の証明と言います。 점점 마음이 열려요. そしたら心がどんどん開かれます。 그리고 나중에 이제 복음을 다 깨달아요. そして最終的には 그러면 福音を悟ります。 성령님이 강림, 성령이 내 안에 들어오시는 거예요. そしたら聖霊様が私の心の中に入ります。 성령님이 들어오시면은 이 죄를 이겨내요. 聖霊様が入ってきたら罪に勝ちます。 이제는 주님이 나의 주인이 되셔요. そしたら主が私の主人になります。 그리고 신앙생활을 올바르게 계속하면은 성령의 충만이 돼요. それから信仰生活を続ければ
聖霊に満たされます。 성령 충만을 받으면 죄가 못 들어와요. 聖霊充満になれば罪が入ることができないです。 제가 아까 성령이 90, 육신이 10 이렇게 얘기한 상태가 이런 상태입니다. 聖霊様が90、肉が10と言いましたけれども、このような状態になります。 죄성 자체는 남아 있어요. 罪の気質そのものは残っています。 그런데 이 죄를 거의 안 짓고도 살 수 있어요. しかし罪を犯さなくても生きることができます。 왜냐하면 성령 충만하니까요. なぜかというと聖霊に充満されているからです。 이 죄성 자체가 사라지는 건 주님이 오셔서 우리 몸이 구원받을 때 죄성이 사라지죠. いつそしたら罪の気質が消えるのか、イエス様がいらっしゃって私たちの体が変わるときに罪の気質は消えます。 자, 여기 요한 1서 1장 8절과 9절 말씀을 같이 읽겠습니다. ヨハネの第一手紙1章の8から9をご一緒に読みます。もし私たちが自分の罪を告白するならば、神は真実で正しい方であるから、その罪を許し、すべての不義から私たちを清めてくださる。 이 요한 1서는 구원받은 그리스도인에게 주신 말씀입니다. ヨハネの手紙は救われたクリスチャンに与えてくださった御言葉です。 구원받은 그리스도인이지만은 나는 죄 안 짓는다 이렇게 말하면 거짓말이라는 겁니다. 救われたクリスチャンだから私は罪を全く犯さないとしたらそれは嘘でしょう。 구원받은 사람 속에도 죄성이 있고 죄를 지을 수 있다. 救われたクリスチャンの中にも罪の気質があり罪を犯すことがあります。 그러면 그렇게 그리스도인이 죄를 지으면 이것을 어떻게 해결할 것인가? 이것이 참 중요하죠. そしたらじゃあクリスチャンが罪を犯したとしましょう。その罪をどう解決をするか、それが大事です。 어떤 사람은 아이고 이제 뭐 미래의 죄까지 다 용서받았는데 뭐 죄 짓고 살면 어때요? 이런 사람도 있어요. ある人はですね、未来の罪まで全て許してくださったでしょ。だから罪を犯すことは大丈夫ですねと思う人がいます。 영원한 속죄를 받았다고 마음대로 죄 짓고 살면 됩니까? 永遠の贖いを受けたとしてですね、自分だてに、罪を犯して生きても大丈夫ですか？ 그럴 수 없습니다. それはいけないです。 구원을 정말로 받은 사람은 이제는 죄를 안 지려고 노력해요. 本当に救われた人はですね、これから罪を犯さないように努力します。 죄를 안 지어서 천국 가려고 노력하는 게 아니라 죄를 용서받은 은혜 때문에 감사해서 죄를 안 지려고 하는 거예요. 罪を犯さ天国に行くために罪を犯さないのではなくて、救われたのでその恵みがとても感謝するから、だから罪を犯さないために努力します。 구원받은 사람이 죄를 지면은 자백하라고 말씀하십니다. 救われたクリスチャンが罪を犯したとしたらですね、告白しなさいと言いました。 이 자백은 구원받지 않은 죄인이 하는 회개와는 다른 겁니다. この告白とはですね、救われていない人が救われるときに告白をする告白とは違います。 구원받지 않은 죄인이 하는 회개는 이런 거죠. 하나님 나를 용서해 주시고 지옥 가지 않게 해주세요. 이게 회개하는 겁니다. 救われていない人が救われるときに告白する告白はですね、神様、私の罪を許してください。そして地獄ではなく天国に入るように許してください。そういう告白です。 구원받은 사람이 죄를 지었는데 하나님 나 지옥 가지 않게 용서해 주세요. 이렇게 기도하지는 않죠. 救われたクリスチャンが神様、私が罪を犯しました。しかし地獄に行かないように私の罪を許してください。このようにお祈りはしないです。 왜냐하면 영원한 속죄를 받았으니까요. なぜかというと永遠の贖いをいただいたからです。 그렇다고 마음대로 죄 지면 안 되죠. だとして自由に罪を犯してはいけないです。 구원받은 성도가 그리스도인이 죄를 지면 하나님 아버지 용서해 주십시오. 이렇게 기도합니다. 救われたクリスチャンが罪を犯した時には、父である神様、私を許してくださいとお祈りします。 자녀가 아버지께 기도하는 거예요. 子供が父にお祈りをするんです。 자녀가 죄를 지면 아버지를 볼 낯이 없어요. 子供が罪を犯したらお父さんに本当に申し訳ないですね。 너무 죄송한 거예요. 本当に申し訳ないです。 그리고 혼날까봐 무서운 거예요. そして叱られると思って怖いんです。 그래서 아버지에게 가서 잘못을 용서를 구하는 거예요. だから父のもとにいて許しを請うんです。 구원받은
사람이 죄를 지면 하나님 아버지께 가서 용서를 구해야 됩니다. 救われたクリスチャンが罪を犯した時には神様の前に行って許しを求めなければなりません。 지옥 가지 않게 해달라고 용서를 구하는 거 아니에요. 地獄に行かないように許してくださいということとは違います。 한 번 받은 구원은 영원한 구원입니다. 一度いただいた救いは永遠のものだからです。 지옥 갈 염려 없어요. 地獄に行く心配はないです。 그런데 하나님 아버지와 관계가 불편해져요. しかし父である神様との関係が不便になります。 아버지께 마음대로 못 가요. 父に自由に行くことができないです。 필요한 걸 달라고 할 수도 없어요. 必要なものを与えてくださいと言うこともできない。 왜냐하면 죄가 딱 막혀 있거든요. なぜかというと罪が遮っているからです。 그래서 그 죄를 가서 자백하고 용서를 구하는 겁니다. したがってその罪を告白をして許しを求める。 그러면은 깨끗게 해주신다. そうしたら清めてください。 구원받은 그리스도인이 죄를 지면 자백하는 겁니다. 救われたクリスチャンが罪を犯した時には告白をします。 끝까지 자백하지 않고 용서를 구하지 않고 죄를 고집하면은 하나님이 징계하십니다. 最後まで告白もしないし罪を捨てないし犯し続けるんだったら神様がその意図を懲らしめます。 징계는 아버지가 자녀에게 하는 거예요. 懲らしめは父が子供にやることです。 남의 자식은 징계 안 해요. 他人の子供は懲らしめないです。 어떤 아버지가 이제 퇴근길에 요즘 퇴근길에 보니까 그 좀 어둑어둑 하더라고요. お父さんがいました。会社から帰ってきます。今の時期は、帰りはちょっと暗くなるんですね。 자기 집 앞 골목에 중학교 2학년 남학생들이 연하문 명이 담배를 피고 있어요. 自分の自宅の近くに中学校2年生たちがタバコ10人ぐらいの学生たちがタバコを吸っていました。 아버지가 화가 났어요. お父さんはちょっと腹が立ちま 이 した。 어린 것들이 벌써 담배를 피네. 小さいもの、小さいなのにもうタバコを吸っているのか 야, 가서 혼내줘야 되겠다. 言って送るぞ。 하고 가다가 생각을 해보니까 요즘 중2가 무서워요. で叱るために行こうとしたんですけども考えてみたら中学校2年生って結構怖いんですね。 요즘 어린 아이들도요. 옛날 같지 않아요. 小さい子供たちも昔の子供とは違います。 선생님 말도 안 들어요. 先生の話も聞かないし。 일본 아이들은 착할 것 같아요. でも日本の子供たちは良い子だと思います。 한국 아이들 중에 다 그런 건 아니고 못된 아이들이 있어요. 韓国の子供たちの中に、全員ではないんですけども 그래서 이 悪い子 아버지가 供がいます。 혼내주려고 가다가 생각해보니까 아 요즘 애들 무서워 안 되겠어 하고 다시 집으로 가려고 하는데 そのお父さんがですね叱るために行こうとしたんですがやっぱり子供たち怖いですねとしてじゃあ家に戻りましょうとしました。 근데 언뜻 보니까 뒤통수가 자기 닮은 애가 하나 있는 거예요. でちらっと見たんですけども後ろ姿が自分に似ている子が一人いました。 그래서 혹시나 하고 가서 보니까 자기 아들이 있는 거예요. もしかしてとして見たらなんと自分の子供 그럼 でした。 이 아버지 어떻게 할까요? そしたらその子供はどうするでしょうか。お父さんはどうするでしょうか。 1번 그래도 집에 간다. じゃあ1番でも家に戻る。 2번 다 데려다가 죽도록 팬다. 2番は全員集めて死ぬほど撃つ。 3번 아들만 데려다가 혼낸다. 3番は子供だけ呼んで子供だけ叱る。 몇 번이에요? 何番ですか？ 3번이에요. 3番ですね。 너 아들 집에 와. 息子家に来て 너 집에 와. 早く帰れ。 진짜. 이제 너 언제부터 담배 피웠어? お前いつからタバコ吸った？ 너 중학교 2학년인데 그렇게 해도 돼? お前中学2年生でしょ？ 난 좀 これでいいの？ 혼나야 되겠다. もうちょっと叱られるべきだな。 막 말로 혼내고 口でしつけします。 또 말로 안 되면은 회초리로 때리고 言葉で聞かないんだったらしつけもするんですね。鞭もするんですね。 그게 징계잖아요. そ 징계. れが懲らしめです。 여러분 남의 자식은 징계 안 하죠? 皆さん他人の子供は懲らしめない。 자기 아들은 自 징계하거든요. 分の子供は懲らしめます。 우리가 구원받기 전에는 하나님 아들이 아니었어요. 私たちが救われる前は神様の
息子ではありませんでした。 그래서 죄를 지어도 하나님이 내버려 두셨어요. したがって罪を犯してもですね、神様は 어떤 放っておき 사람은 ました。 죄를 막 짓는데 아무 벌이 없거든요. ある人は罪を犯したんですけれども、何の懲らしめもな 에이 かった 뭐 です。 막 살아도 벌이 안 내리네. 自分勝手生きてても神様のバッジもないですし、 하나님 자녀가 아니어서 그런 거예요. それは神様の子供ではなかったからです。 근데 이제 구원받았어요. ところが今は救われ 하나님 자녀가 됐어요. 神様の子になりました。 이제는 하나님 뜻대로 안 살고 하나님 앞에 죄 지면 하나님이 아들 너 왜 그런 죄를 지어? 하나님이 이제 간섭해요. 神様の前で罪を犯したらですね、神様が子供なぜそんな罪を犯すのとして神様が送還します。 말 안 들으면 때려요. 言うことを聞かなければ鞭打ちます。 그게 징계예요. それが懲らしめです。 하나님이 무섭게 징계하신 거예요. 神様は厳しく懲らしめます。 징계는 여러 가지가 있습니다. 懲らしめはいろんな種類があります。 하나님보다 더 좋아하는 거를 가져가시는 법도 있어요. 神様より好きなものを持っていく、奪うこともあります。 징계는 고통이거든요. 아픈 거예요. 懲らしめは苦痛です。 그래서 痛いことです。 그 사람이 그렇게 좋아하는 돈을 가져가시기도 하고요. あの人があんなに好きだったお金を持っていくこともあります。 아니면 질병을 통해서 건강을 가져가시기도 하고요. 時には病気を与えて健康を持っていく時もあります。 집안에 어려운 문제가 나타나서 고통을 받게 하기도 하고요. その家庭に難しい問題が生じて苦しみを与えることもありますし、 그런데 너무 신기한 거는 정말로 구원받은 그리스도인은 그 어려움이 왔을 때 이게 징계인 걸 자기가 알아요. しかし不思議なことなんですが、救われたクリスチャンは懲らしめを受けるときに、これは懲らしめだ、神様から与えられたものだということに気づきます。 왜냐하면 이미 자기 마음속에 이게 하나님 뜻이 아닌 거를 알고 있거든요. なぜかというと、すでに心の中で、これこそ神様の御心ではないですねと分かっているからです。 순종 안 하는 죄가 있고 또 지어서는 안 되는 죄를 짓고 있으면 자기 양심이 알고 있거든요. 従順しない罪があり、犯してはならない罪があれば、すでに良心から知っているからです。 내가 이렇게 살면은 징계받겠구나, 그러고 있어요. このように生きれば、おそらく懲らしめを受けるでしょう。懲らしめを受けるでしょう。 그러다가 징계가 딱 내리면은 아이고 하나님 감사합니다 이러는 거예요. ところが、本当に懲らしめが与えられたら、神様、感謝です。 왜냐하면은 자기가 그 징계로 인해서 그 죄를 확 버리게 된 거예요. なぜかというと、その懲らしめによって持っていた罪を一気に捨てることが 그 できたから、 죄에 대한 막 미련이 있었거든요. 罪について未練があったんですね。 그걸 못 버리고 막 それ 있었거든요. を捨てずにいたからです。 그런데 고통이 아픔이 확 오니까 버려버리는 거예요. ところが、懲らしめが痛みが与えられた時にこれを一気に捨てることができたんです。 정신이 번쩍 드는 거예요. 本当に緊張しました。 내가 정말 잘못했다. 本当に私は悪かった。 하나님 정말 잘못했습니다. 神様、本当に私は悪かったです。 제가 이 죄를 버리겠습니다. 私はこの罪を捨て 이젠 진짜 올바로 살겠습니다. これから本当に正しく生きます。 징계를 주시는 목적은 아프게 하려는 게 아니에요. 懲らしめを与える目的は痛みを与えるためではありません。 그 아픔을 통해서 고쳐주시려고 하는 거예요. 痛みを通して治したいです。 그리고 고치면은 다시 회복해 주세요. それを治したら再び回復させてくださいます。 하나님은 사랑으로 징계하시는 거예요. 神様は愛を持って懲らしめます。 여기 히브리서 12장 5절과 6절도 같이 읽겠습니다. ヘブル人への手紙12章5から6もご一緒に読みます。また、子たちに対するようにあなた方に語られたこの勧めの言葉を忘れている。私の子よ、主の訓練を軽んじてはいけない。主に責められるとき、弱り果ててはならない。主を愛する者を訓練し、受け入れずすべての子を鞭打たれるのである。 사랑하시는 자를 징계하시는 겁니다. 愛する者を訓練させます。 그래서 징계받을 때 하나님께 감사하고 그 죄를 버려야 돼요. したがって懲らしめを受けるときに神様に感謝をして罪を捨てなければ、 징계받지 않도록 올바로 살면 더 잘하는 거고요. 懲らしめないように正しく生きることが
優れたことですね。 혹시 징계가 있으면 고치면 됩니다. 懲らしめがあっても直したらいいです。 자, 여기 화면에 보면은 이게 포도나무죠? じゃあここにブドウの木があります。 이 포도 열매는 나무에 열릴까요? 가지에 열릴까요? このブドウの実ですけれども、木の株から実が出るんですか、枝から実るんですか？ 가지에 열리죠. 枝に結ばれます。 그런데 이 가지는 아무 능력이 없어요. ところが枝は何の力もありません。 이 가지 이렇게 그 부러지면은 땅에 떨어져서 아무것도 아니에요. その枝が折れて地に落ちたらもう何もないものになりますね。 우리는 가지예요. 私たちは枝です。 예수님은 나무. イエス様は木です。 우리는 열매를 맺고 싶은데요. 私たちは実を結びたいです。 우리는 능력이 없거든요. しかし能力が私たちにはない。 그런데 나무에만 붙어 있으면은 절로 열매를 맺는다. しかし木につながっているだけで実が自然にできます。 우리가 이 예수님께 붙어 있으면 됩니다. 私たちがイエス様についているだけで、 예수님 말씀하시기를 내 이름으로 두세 사람이 모인 곳에 내가 함께 있는다. イエス様は2人または3人が私の名によって集まっているところに私もいると言われました。 주님이 역사하시는 곳, 성령님 역사하시는 교회 안에 머물러 있는 게 붙어 있는 겁니다. 主が働くところ、聖霊様が働くところ、その教会に私がついているだけでいいです。 예, 교회에 붙어 있는 게 이 나무에 붙어 있는 겁니다. 教会につながっていることが木につながっていることです。 여기 보시면은 그리스도는 머리가 되시고 성도는 몸이 돼요. じゃあキリストは頭になり、生徒は体になります。 예수님은 목자가 되시고 우리는 양이에요. イエス様は牧者であり、私たちは 예수님은 포도나무, 우리는 가지. イエス様はブドウの木であり、私たちは枝です。 예수님은 남편, 우리는 아내. イエス様は夫、私たちは妻です。 이 공통점이 뭘까요? この共通点は何でしょうか？ 떨어지면 안 된다. 離れてはいけないという。 아니 머리하고 몸이 떨어지면 큰일 나죠. 皆さん、この頭と体が離れてどうなるんですか？ 양은 목자를 떠나면 죽습니다. 羊は牧者から離れると死んでしまいます。 가지는 포도나무에서 떨어지면 안 돼요. 枝はブドウの木から離れてはいけないです。 남편과 아내는 같이 살아야죠. 夫と妻は一緒に住まないといけないですね。 예수님과 성도는 떨어지면 안 된다. イエス様と生徒が離れてはいけないです。 예수님 우리와 함께 계시기를 イエ 원하세요. ス様は私たちと共におられたいです。 우리도 주님과 함께 있어야 돼요. 私たちも主と共にいなければなりません。 그러면은 그 예수님의 능력을 우리가 공급받는다. そしたらそのイエス様の能力を私たちはいただけます。 나는 열매 맺을 능력이 없는데 예수님과 함께 있으면 붙어 있으면 절로 열매를 맺는다. 私は実を実る力はないんですけれども、イエス様につながっていれば自然に実を結びます。 제가 어느 날 언젠가 몽골에 갔는데 그때가 겨울이었습니다. ある日、私はモンゴルに行ったことがあります。あ真冬でした。 몽골은 양이 많은 거 아시죠? モンゴルには羊が多いということを皆さんご그存知でしょ 몽골 국민 백성 수가 300만 명, 350만 명인가밖에 안 됩니다. う。モンゴルの人口は350万人ぐらいだそうです。 그런데 짐승 수는 그 백성 수보다 아마 10배, 20배 많을 거예요. しかしその家畜はですね、その人口よりも10倍、20倍多いんだそうです。 그 중에 제일 많은 게 양. その中で最も多いのが羊です。 근데 양은 특징이 항상 때로 있어요. その羊の特徴はいつも群れをなしています。 그래서 양떼. だから羊の群れですね。 제가 그 한겨울에 양떼가 그 지나가는 걸 보고 영상을 찍었는데요. 冬の日ですけれども、羊の群れが通ることを見て動画を撮ったことがあります。 목동들이 말을 타고 뒤에서 천천히 이렇게 양을 몰아가죠. その羊飼いたちがですね、後ろから馬に乗ってその羊の群れをこう連れていくんですね。 이 양떼가
한 몇 마리쯤 돼 보여요? この羊の群れ何匹のように見えますか？ 틀려도 괜찮아요. 間違っても大丈夫です。 몇 마리? 200、500、 200마리, 500마리? 예. 3,000마리. 3000。 3,000마리. 3000。 예. 제가 직접 세본 건 아니고 이렇게 대충 사진으로 확대해서 세보니까 한 3,000마리. 私が直接数えたのではなくて、こう写真があるので、およそ数えたら3000でした。 근데 이 양은 다 살아서 여기 지나가요. ところがこの羊は生きてここを通りました。 이 양떼가 목동을 떠나면 다 죽어요. この羊が羊飼いを離れると死んでしまいます。 이 양 무리 속에 있으면은 안전해요. 羊の群れの中にいると安全です。 양떼를 떠나면은 죽어요. 羊の群れから離れると死んでしまいます。 양 한 마리는 약하지만은 양떼는 강하다. 羊1匹は弱いんですけれども、羊の群れは強いです。 그리고 목동들이 지켜준다. それから羊飼いたちが守ってくれます。 아무리 추운 겨울 광야지만은 안전하게 지나간다. ぐら寒い冬の日でも安全に通ることができます。 우리 한 사람 한 사람은 너무 연약해요. 私たち一人一人はとても弱いです。 그런데 우리는 교회 안에 있으면 안전해요. しかし私たちは教会の中にいたら安全です。 그리고 우리 주님이 우리의 목자, 목동이셔요. それから我が主が私たちの羊飼いです。 우리를 안전한 곳으로 인도해 가신다. 私たちを安全な道に導いていく。 저는 신앙생활을 하면 할수록 우리 주님이 교회 안에 계신다. 이게 진짜 날이 갈수록 더 이렇게 마음에 더 확실하게 믿어진다고 생각돼요. 私は信仰生活をすればするほど教会の中に我が主がいて助けてくださるんだということを常に感じます。 제가 처음 신앙생활 할 때 구원받고 이 교회를 떠나본 적이 있었습니다. 私は救われて間もなく教会を離れたことがありました。 그러다가 정말 하나님이 저를 다시 회복시켜서 교제에 돌아왔어요. その時神様が私を再び回復をさせたので、私は教会に戻ってきました。 제가 그 간증을 다 하긴 시간이 부족합니다. その証しをするのには時間が足りないんです。 그 다시 돌아왔을 때 제가 마음에 결심한 게 있어요. 再び戻ってきた時に私は決心しました。 첫째, 다시는 교회를 떠나지 않는다. 第一は絶対教会からは離れない。 두 번째, 다른 어떤 형제 자매보다 열심히 산다. 他の兄弟姉妹たちよりは熱心に頑張って生活する。 왜냐하면 똑같은 시기에 구원받은 형제들보다 너무 출발을 늦게 했어요. なぜかというと、私と同じ時期に救われた兄弟姉妹たちに比べると出発が遅くなったからです。 그 허송세월한 시간이 너무 죄송해서 내가 조금 더 열심히 살아야 되겠다. その無駄遣いしていた時間がとても申し訳なかったので、やっぱり2倍頑張っていこうとしました。 잘한 건 아니지만 노력은 했다고 생각합니다. ちゃんとできたとは言えないんですけれども、頑張って努力はしました。 우리는 이 교회를 떠나서는 안 된다. 私たちは教会を離れてはいけないです。 그리고 정말 주님의 그 은혜를 깨달았다면 정말 열심히 살아야 한다. そして主の恵みを悟ったとしたらですね、本当に頑張って信仰生活をしなければならないです。 저는 하나님이 길러주신다는 게 정말 믿어져요. 私は神様が養ってくださるんだということが心から信じれています。 저는 목사지만 목자가 아니에요. 私は牧師でありますが、その羊飼いではありません。 예수님이 목자셔요. イエス様が羊飼いです。 예수님이 정말 안산 교회를, 가와사키 교회를, 일본에 있는 교회를, 한국에 있는 교회를 이렇게 인도해 가시는 게 정말 이렇게 보여요. イエス様がですね、安産教会を、川崎教会を、日本の教会を、韓国の教会を導いていくことがですね、見えます。 저도 그냥 주님, 목자 대신 주님 따라가는 양이에요. 私も主である、羊飼いである主についていく一匹の羊です。 우리 목자는 주님. 私たちの羊飼いは主です。 저는 한 반장 양 정도 될까? 私は半丁ぐらいの羊ぐらいでしょうかね。 그 옛날 초등학교 다닐 때 줄반장 있잖아요. 줄반장.
小学の時にこう列ごとに 일본에도 ありましたね。 일본에도 줄반장이 있나요? 日本にもその列の班長ってあ 이 ったですか。 학급 반장도 안 되고 그 줄의 반장. その学級のクラスの班長でもなく、こう列のみのその班長ぐらいのものです。 예, 줄반장이라도 시켜주셔서 감사하다. 列の班長させてくださっただけでも私は感謝です。 우리 주님이 이 교회를 책임지시고 이 교회를 인도해 가시 정말 그게 사실입니다. 我が主が教会を責任を持っているし、導いてくださるし、それが事実ですし、それで感謝します。 여기 이 제비 새끼들이 막 그 입을 벌리고 뭘 기다릴까요? このツバメの子たちは口を大きく開けて何を待っているでしょうか。 어미가 물어다 주는 벌레 기다려요. 親が持ってくる虫を、ね、待っているんです。 엄마가 지금 벌레 잡아왔잖아요. お母さんが虫を 새끼들이 막 아가리를 벌리고 있잖아요. 子供たちが口を広く開けていますね。 입을 크게 벌리는 새끼에게 먹을 걸 준대요. 口を広く開ける子供にこう虫をあげるんだそうです。 이 새끼는 엄마까지 먹었나요? この子供はお母さんまで食べてますね。 얼마나 간절한지. とてもこう切実な気持ちですね。 우리가 이 하나님의 말씀을 정말 이렇게 간절히 사모해야 한다. 私たちは神様の御言葉をこのように恋したうべきです。 짐승 길러 보시면 이 새끼들이 잘 먹을 때 참 예쁘거든요. 皆さん、その家畜またはペットを飼ったことがありますか？乳を飲む時その姿を見たら本当に可愛いですね。 이 돼지 새끼지만 예쁘잖아요. 豚の子ですけれども可愛いですね。 이 색 강아지들이 잘 먹으니까 엄마는 안 먹어도 배부르죠. 子供たちがちゃんと食べているからお母さんの犬は自分は食べなくてもお腹いっぱいですね。 그렇다고 성경을 잡수시면 안 됩니다. だとして聖書そのものを食べてはいけないです。 말씀을 먹어야죠. 말씀. 御言葉を食べてください。 정말 하나님 말씀을 부지런히 읽고 듣고 묵상하고 神様の御言葉を読んで聞いて黙想してください。 그러면은 정말 내가 변화가 돼요. そしたら本当に自分って変わります。 그 하나님이 이 말씀을 통해서 제게 계속 뭔가 가르쳐 주셔요. 神様がこの御言葉を通して教え続けています。 그 말씀에 정말 귀를 기울여야 됩니다. その御言葉に耳を傾けてください。 이건 제 성경책이 아니에요. これは私の 어떤 목사님 성경책인데 ある牧師さんの聖 아 書です。 옆에서 이렇게 보니까 무슨 낙서장을 갖고 오셨나 하고 보니까 성경책이에요. 隣で見たんですけれども、 성경. なんか落書き帳持ってきたのかなと思ったら聖書でした。 야, 이건 자기만 알아봐요. これは自分しかわからないものですね。 어떤 사람은 성경책을 깨끗이 아주 이렇게 보관해요. ある人はですね、聖書きれいに保管しています。 야, 성경책 열심히 줄치고 메모하고 낡아지고 괜찮습니다. 聖書をですね、読んで下線引いてですね、されても大丈夫です。 이 말씀을 정말 이 연구해 가지고 그래서 이 말씀이 내 삶 속에 적용되도록 하는 거 이게 정말 중요해요. この御言葉を研究をしてですね、この御言葉が自分の人生の中でですね、適用されるようにすることが大事です。 제가 여기 제가 영상 하나 보여드릴게요. 動画をお見せしたいと思います。 제가 서울의 어느 전철역에 누군가를 만나러 갔었습니다. ソウルにですね、電車駅に誰か会いに行きました。 그런데 사람들이 여러 명이 이렇게 모여서 뭔가를 보고 있었어요. 人たちが何か集まってですね、何かを見ていました。 그래서 제가 그 무슨 일이냐고 이렇게 물어봤습니다. そして近寄ってですね、どういうことですかと質問しました。 그랬더니 비둘기가 그 쌍으로 날아가다가 그 동경도 마찬가지지만 그 유리로 만든 빌딩들이 많잖아요. 유리 빌딩. 鳩がですね、2匹が庭が飛んできましたけれども、ガラスで作ったビルとかがありますね。 그 유리 빌딩이 그
이 투명하니까 비둘기가 날아가다가 거기에 부딪혀가지고 한 마리가 죽었어요. そのガラスの壁なので透明ですね。だから1匹が飛んでいたんですが、そこにぶつかって死んで落ちたんです。 그런데 나머지 한 마리가 이 죽은 비둘기 옆에서 떠나질 않는 거예요. ところが他の隣の鳩がですね、死んだ鳩のところに降りてきて離れないんです。 발을 막 동동동동 막 구르면서 구구구구구 막 슬피 우는 거예요. 足をこう叩きながらですね、ググググしながら悲しく泣きました。 제가 갔을 때는 벌써 꽤 시간이 흘렀어요. 私がいた時にはだいぶ時間が過ぎた時で、 보통 새는 사람이 오면 다 도망가잖아요. 普通鳥は人が近づいたら逃げるんじゃないですか。 사람들이 둘러서서 보고 있는데 안 도망가요. 人たちが囲んで見ているんですけれども逃げないんです。 제가 직접 찍은 영상입니다. 直接撮った動画です。 그 꾸럭꾸럭하면서 우는 것 들리죠. くるくるこう泣きながらその声聞こえてますね。 제가 이거 찍다가 먼저 왔어요. これを撮って先に私は戻ってきま 이 した。 비둘기 지금도 저러고 있는지 몰라. この鳩は今もこうしているかもしれないです。 참 제가 이걸 보고 야 세상에 저 짐승도 자기 사랑하는 짝이 죽었는데 곁을 떠나질 않는구나. 獣が自分の相手が死んだのでそこを離れないのだ。 구원받은 그리스도인은 나를 위해서 죽어주신 우리 예수님을 정말 떠나서는 안 된다. 救われたクリスチャンは私のために死んでくださったイエス様から離れてはいけないです。 비둘기도 저렇게 슬픈 마음을 가지고 곁을 지키는데 그리스도인은 주님 곁에서 함께 살아야 한다. 鳩さえも死んだ相手のためにそこ離れずその場を守っているのではないか。救われたクリスチャンは私のために死んでくださったイエス様から離れてはいけないのです。で、生きるべきです。 여기 마지막으로 중요한 문제를 한번 말씀드려 보겠습니다. 最後に重要な問題を、お話ししたいと思います。 구원받은 그리스도인은 왜 이 세상을 살아갈까요? 救われたクリスチャンはどうしてこの世を生きていくのか。 왜 하나님은 나를 바로 천국에 안 데려가시고 이 땅에 남겨두셨을까요? どうして神様は救われるや否や私をすぐに連れて行かずにこの世に残して生きる時間を与えたのか。 구원받은 그리스도인이 이 세상에서 사는 게 참 고난이 있거든요. 救われたクリスチャンがこの世に生きることには非常に大きな苦難があります。 그런데 나를 아직 안 데려가시고 이 세상에 남겨두신 너무나 중요한 이유가 있는 겁니다. しかし私を救ってくださった後にすぐに連れて行かずこの世に残した理由があります。 여기 디모데전서 5장 8절을 같이 읽겠습니다. テモテの第一の手紙5の8をご一緒に読みます。もしある人がその親族をもとに自分の家族を顧みない場合にはその信仰を捨てたことになるのであって不信者以上に悪い。 이 말씀은 자기 육신의 가족을 경제적으로 안 돌아보면은 죄가 된다. 이걸 말씀하신 겁니다. この御言葉はですね、この家族に対して経済的にちょっと支援しなければ貧しい家族について支援しなければいけないんだという御言葉です。 자기 친척 중에 가난한 사람이 있는데 그 안 돌보면은 그거는 죄가 된다. 이걸 말씀하신 거예요. 親戚の中でですね、貧しい人がいて、で経済的に支援しなければそれは罪になるんだよという意味です。 그런데 하물며
그 가족들의 영혼이 이뤄져 있는데 이뤄진 영혼을 안 돌아보면 얼마나 더 큰 죄가 되겠습니까? ところがましてですね、救われていない家族がいます。なのに顧みないことはですね、いかに大きな罪になるのかということです。 내가 구원을 받고 보니까 우리 집안에 구원받은 사람이 나밖에 없어요. 私が救われた後見たら、私の親戚家族の中で救われた人は自分しかないです。 하나님이 왜 나를 구원받지 않은 가정에서 구원받게 했을까요? どうして神様がですね、救われていない家庭の中で最初に私を救ってくださったのか。 주 예수를 믿으라 그러면 너와 네 집이 구원을 얻으리라. 主イエスを信じなさい。そうすればあなたも家族も救われます。 그 말씀은 내가 구원받으면 가족들이 자동 구원된다는 말이 아닙니다. それはですね、私が救われたらですね、家族が自動的に救われるんだという意味ではありません。 내가 예수님을 믿어서 구원받은 것처럼 가족들도 믿으면 구원된다는 말이에요. 私がイエス様を信じて救われたように、家族たちもイエス様を信じれば救われますという意味です。 누군가 내게 전도해서 나도 예수님을 믿었지 않습니까? 誰かが私を伝道したので、私がイエス様を信じたのではありませんか。 그럼 나도 전도해야 되잖아요. そしたら私自身も伝道しなければいけません。 제일 먼저는 내 가족, 第一は自分の家族です。 내가 가장 사랑하는 사람들, 自分が一番愛する人たち、 그리고 내가 만나는 사람들. そして自分が会える人たち。 우리는 때를 얻든지 못 얻든지 말씀을 전해야 됩니다. 私たちは時が良くても悪くても伝えなければいけないです。 여기 말씀을 전파하라. 때를 얻든지 못 얻든지 항상 힘써라. 御言葉を述べ伝えなさい。時が良くても悪くてもそれを励みなさいと言いました。 왜 전도해야 할까요? なぜ伝道しなければいけないですか。 천국과 지옥이 있기 때문에요. 天国と地獄があるからです。 천국도 없고 지옥도 없으면 전도할 필요 없습니다. 天国もないし地獄もなければ 예수님 믿을 이유도 없고요. 伝道する理由がないです。イエス様を信じる理由がないです。 그냥 이 세상에서 어디 마음 둘 곳, 의지할 곳을 찾아서 교회당 다니는 그거하고는 차원이 다른 얘기입니다. この寂しい世の中で温かいところに探していてで信じるというそういうこととは次元の違うことです。 누군가 나에게 전도해서 내가 구원받아서 천국 가잖아요. 誰かが私伝道したので私救われて天国に行くのではありませんか。 아버지는 안 믿어요. 父は信じないです。 엄마도 안 믿어요. 母も信じないです。 근데 내가 전도해서 아버지가 믿으면은 아버지도 천국 가요. 私が伝道して父が信じたら父も天国行きます。 내가 전도해서 어머니가 믿으면 어머니도 천국 가요. 私が伝道してお母さんが信じたらお母さんも天国に行きます。 나는 믿어요. 私は信じます。 가족들은 안 믿어요. 家族は信じないです。 어떡하죠? どうすればいいですか。 전해야죠. 伝えなければいけないです。 내가 전하면 아버지가 구원받는다. 私が伝えれば父が救われます。 내가 전하지 않으면 아버지가 구원을 못 받는다. 私が伝えなければ父は救われないです。 이 책임이 먼저 구원받은 나에게 있는 거예요. この責任はですね、先に救われた私にあります。 이걸 사명이라고 해요. これを使命と言います。 하나님이 내게 맡겨주신 일이에요. 神様が私に委ねた仕事です。 이건 정말 거룩한 사명이에요. これは本当に聖なる使命です。 내 부모님, 내 자녀, 내 가족, 내 친척에게 전도해야 됩니다. 私の親、私の子供、私の家族、私の親戚に伝道しなければいけないです。 왜 전도해요? 사랑하니까요. なぜ伝道するんですか。 지옥에 가는 것을 내가 차마 볼 수가 없으니까. 愛するからです。地獄に行くことを見られないからです。 내가 모르는 사람에게도 전도해야 돼요. ところが知らない人たちも伝道すべきです。 이 가와사키에 사는 여기 있는 이 시민들을 위해서 우리는 기도해야 돼요. 川崎のこの人たち、市民たちのためにもお祈りをしなければいけません。 내 가족 아니에요. 私の家族ではありません。 내가 모르는 사람이 내가 모르는 사람이 많아요. 私を知らない人たちが多いです。 하지만 우리는 이 도시에 있는 영혼들을 위해서 기도해야 한다. しかし私たちはこの町に住んでいる霊魂のためにお祈りをする。 이 일본 땅에 1억 3천만 명 엄청난 인구가 살고 있어요. この日本の土地には1億3000万人という非常に多くの人たちが住んでいます。 여기 구원받은 사람 정말 너무 적어요. ここに救われた
人はとっても少ないです。 하나님이 우리 민족 사람들이 구원받을 수 있도록 우리에게 사명을 주셨다. 神様が我が民族が救われるために私たちに使命を与えてください。 우리 민족만 아니라 전 세계 모든 사람들에게. 我が民だけではなくて全世界のすべての人たちに 성경에는 예수님 말씀하시기를 만민에게 복음을 전파하라. 主は私たちに命じました。全世界に行って福音を伝えなさい。 그래서 한국에서 일본에 전도하러 왔잖아요. したがって韓国から日本に伝道するために来たのではありませんか。 왜 전도해요? なぜ伝道するんですか。 주님 오실 날이 너무 가까워요. 主の再臨する時が本当に近くな 이제 り、 시간이 얼마 없어요. 時間があんまりないです。 이 영혼들을 그냥 지옥에 보낼 수는 없잖아요. この霊魂をこのまま地獄に送ることはできないのではありませんか。 믿고 안 믿고는 자기가 할 일이고 信じるか信じないかということはですね、その人のことです。 전해주는 건 우리가 할 일이잖아요. 伝えることは私たちの責任です。 듣든지 안 듣든지 聞いても聞かなくても、 때를 얻든지 못 얻든지 항상 힘쓰라. 時がよくても悪くても励みなさい。 사도 바울은 내가 모든 사람의 피에 대하여 깨끗하다라고 말했습니다. 使徒パウロは私はすべての人に対してその血は清いと言いました。 그 말은 나는 기회가 되는 대로 전도했다는 거예요. その話はですね、私は機会さえあれば、伝道したという意味です。 안 믿은 건 그 사람 책임이지만은 나는 최선을 다해서 전했다. 信じなかったことはその人の責任であって、私はベストを尽くして伝えた。 우리가 할 일이 많습니다. 私たちがやるべきことは多いです。 우리가 열심히 모이고 열심히 교제하고 교회당도 더 큰 데로 옮기고 해야 하는 이유가 뭐냐면은 복음을 전하기 위해서. 私たちが集まって交わりをして、また教会堂を大きく備えることも、それは伝道するためです。 여기 소방관이라는 영상 하나 보시겠습니다. 消防士という動画を一緒に見たいと思います。 아, 여기 일본에도 소방관들이 있을 겁니다. 日本にも消防士たちが多いですね。 한국에도 소방관들이 있어요. 韓国にもたくさんいます。 그 불이 났는데 그 속에 사람이 있는지 없는지 확인하러 들어가요. 火事が発生しました。その建物の中に人がいるのかどうか確認するために入ります。 그 속에 사람이 있는데 그 사람이 내 가족이 아니에요. その中に人がいますけれども、私の家族ではありません。 누군지도 몰라요. 誰かわからないです。 그런데 소방관들이 그 불 타는 그 건물 속에 들어가요. しかし消防士たちはその燃える建物の中に入ります。 다칠 수도 있어요. 怪我する恐れがあります。 죽을 수도 있어요. 死ぬ恐れもあります。 그런데 불 속에 들어가요. でも火の中に入 왜 る。 들어가죠? なぜ入るんですか。 생명이 있으니까. 命が 누군가 죽어가고 있으니까. 誰かが死に行く。 내가 가서 건져오면 살 수 있으니까. 自分が入って救って出てきたら生きるからです。 그 육신의 생명을 위해서도 목숨을 걸고 들어가잖아요. その肉の命のためにも命をかけて入るのではありませんか。 여기 이 영상 한번 보시겠습니다. 불 한번 꺼져 보세요. 다 꺼도 돼요. 불이 났거든요. 불이 났어요. 불이 되게 커졌는데.
준다면 간접적인 살인자가 됩니다. 참 책임이 없겠습니까? 있습니다. 나와 상관이 없습니다. 어떻게 모른다고 할 수 있습니까? 그리스도 없이 죽어가는 많은 영혼들이 있는데 그들은 영원한 지옥의 고통에서 달려가고 있는데 우리만 저주하고 있을 수가 있는가? 교회는 소방대다. 教会は消防署です。 영혼을 건지는 소방대. 霊魂を救う消防署です。 우리는 소방관. 私たちは消防士です。 영혼을 건지는 소방관. 霊魂を救う消防士です。 우리가 한 사람의 소방관이 한 사람의 생명을 살렸다 해도 그것이 얼마나 큰 보람이 있지 않겠습니까? 消防士がですね、一人の命を救ったということも非常に大きなやりがいがあるのではありません。 정말 우리가 한 영혼을 살릴 수 있다면 정말 엄청난 보람이고 우리 하나님께는 영광입니다. 私たちが一人一人の霊魂を救うことができるのであれば、それこそ神様の大きな栄光になります。 우리 가와사키 교회가 정말 한 사람의 영혼 한 사람의 영혼을 계속 건지는 그런 훌륭한 소방대가 되기를 바랍니다. 我が川崎教会が一人一人の霊魂を救う立派な、消防士になってほしいです。 집회를 마치면서 마지막으로 성찬 예식을 하겠습니다. 集会を、終わりますが、生産式を行いたいと思います。 성찬식은 형식이 아니고 아주 중요한 의미와 교훈이 있습니다. 生産式は形式だけのことではなくて非常に重要な意味が含まれています。 여기 고린도전서 11장 23절부터 29절까지 말씀을 목사님 읽어주시기 바랍니다. コリント人への第一手紙11の23から29を私から読みます。私は主から受けたことをまたあなた方に伝えたのですある。すなわち主イエスは渡される夜パンを取り感謝してこれを裂き、そして言われた。これはあなた方のための私の体である。私を記念するためこのように行いなさい。食事の後、杯をも同じようにして言われた。この杯は私の血による新しい契約である。飲むたびに私を記念としてこのように行いなさい。 그리고 이어서 우선 여기 보시면은 이 떡을 떼고 잔을 마실 건데 이것은 나를 위해서 십자가에 죽어주신 그 예수님의 찢기신 몸과 흘려주신 피를 우리가 기념하는 거라고 말씀하고 있습니다. パンを取り杯を飲むんですけれども、これはイエス様が十字架につけられて、ちぎれたその肉と流された血を記念することだと言われました。 그 다음에 23절부터 26절부터 29절도 읽어주십시오. それから26節から、だからあなた方はこのパンを食いし、この杯を飲むごとに、それによって主が来られる時に至るまで主の死を告げ知らせるのである。誰でもまず自分を吟味し、それからパンを食べ杯を飲むべきである。主の体をわきまえないで飲み食いする者はその飲み食いによって自分に裁きを招くからである。 그리고 우리가 이 성찬식을 하면서 이 예수님의 그 하신 일, 십자가에서 하신 일을 전해야 되겠다. 내가 누구에게 어떤 영혼에게 전해야 되겠다. 이걸 마음속에 기도하는 겁니다. そしてこのパンを食べ杯を飲むときに、イエス様が十字架につけられてなされたことを、この福音を誰かに伝えたいと、そういう心で、それを食べ飲んでください。 그리고 나를 위해서 십자가에 죽어주신 그 예수님 앞에 내가 합당치 못한 죄가 있는지 나를 살피고 그 죄를 버릴 마음에
작정을 하는 겁니다. それから、自分に罪があるのかどうかということを振り返って、それを捨てたいという、決心をして、それを食べ飲んでください。 그런 의미에서 이 성찬식을 하는 겁니다. そのような意味を持ってこの聖餐式を行います。 예, 성찬식 준비해 주시고 성찬위원들 나오시고 성찬을 위한 기도는 우리 쯔카모도 목사님께서 해주시겠습니다. 聖餐式の準備をお願いします。聖餐式の委員たちは前に出てください。聖餐式に対するお祈りは塚本牧師さんがしてくださいます。떡과 잔을 받으시고 기도하시면 시간이 걸리니까 먼저 기도하시다가 떡과 잔이 오면은 떡을 조금 떼고 아주 작은 손톱만큼 떼고 잔을 마시고 그리고 반납하고 기도하시면 됩니다. お祈りが終わってからパンを取り杯を取ると時間がかかるのでお祈りをしながら 기도. それが来たらパンを取って杯を飲んでそれを返却をしてそれからまたお祈りを続けてください。 네, 목사님 그 마이크 뒤에 목사님 기도해 주시기 바랍니다. それではそれではお祈りいたします。愛と慈しみに満ちておられます私たちの父なる神様、私たち罪人をイエス様の尊い血潮によって救ってくださったことを感謝いたします。どうかこれからの残された生涯を主の栄光を表すために生きることができるように導いてください。また私たちが救われて神の子となり、この世の中で神様の栄光を表すことができるように、どうか兄弟姉妹たちを日々清め成長させてください。そして主の前に立つ時までこの死を告げ知らせることができますように、イエス様の御業を述べ伝えることができますように、どうか私たちにその強い心をお与えください。また大胆な心をお与えください。すべてのことを主の御手に委ねながら、イエス様のお名前によってお祈りいたします。アーメン。
이제 성찬 예식을 잘 마쳤습니다. 生産式を終わりました。 이 예식은 형식이 아니라 정말 중요한 의미와 교훈이 있는 겁니다. この生産式は、形式的なことではなくて重要な意味を持っています。 우리 예수님이 그 나를 위해서 십자가에서 베푸신 은혜를 꼭 마음속에 기억하시기 바랍니다. イエス様が十字架の上で授けた恵みを人を覚えてください。 그리고 이 복음을 잘 전하면서 사시길 바랍니다. それからこの福音を伝えながら生きてくださるようにお願いします。 점점 신앙이 자라서 다들 모든 분들이 기둥 같은 그런 일꾼이 되시기를 바랍니다. 信仰がどんどん成長して柱のような働き手になるために頑張ってください。 이제 우리 선교팀은 오후에 교제하고 내일 이제 한국에 갑니다. 選挙チームは午後交わりをして明日帰国します。 저는 이곳이 일본인지 한국인지 헷갈려요. 私はここが日本なのか韓国なのかちょっと戸惑っています。 일본인 것 같지가 않아요. 日本では思わないです。 그냥 한국 같고 제 집 같아요. 韓国のようで我が家のように感じます。 말만 안 통하지 다 우리 한 가족 같습니다. 言葉は通じないんですけれども、家族です。 아, 집에 안 가고 싶어요. 家に帰りたくありません。 그런데 또 가서 제 할 일을 해야 되겠죠. しかし行って私のやるべきことをしなければいけないですね。 우리 이제 내년에 또 만날 겁니다. 来年また会えますね。 제가 아까 여기 유이가 왔길래 이제 같이 사진 찍고 제가 얘기를 했어요. 先ほどゆいちゃんが来たので写真を撮って話しました。 유이야, 목사님 이제 내일 한국에 가. ゆいちゃん、明日牧師は韓国帰るんだよ。 그리고 내년에 다시 올 거야. 来年また来るんだよ。 유이, 너 내년에 1년 지나면 더 많이 클 거지? ゆいちゃん、来年1年過ぎたらあなたもきっと大きく成長するでしょ。 내년에 더 많이 커서 만나자. もっと成長してお会いしましょ 그랬더니 그렇게 한대요. う。そしたら、はい、わかりました。 그래서 우리 어린 아이들도 참 너무 예쁘고요. ちっちゃい子供も本当に可愛いですし、 우리 형제자매들 너무 예쁘고 너무 정말 너무 감사하고. 兄弟姉妹たちも本当に綺麗ですし、本当に感謝です。 내년에 우리가 만날 때는 우리 믿음과 신앙도 더 많이 자라 계실 거죠? 来年会う時には信仰成長した上に会うでしょうね。 대답이 안 나와서 깜짝 놀랐어요. 答えてくれなかったのでびっくりしました。 유이도 대답했는데 ゆいちゃんも答えたのに、 여러분들 마음 제가 마음 잘 알고 있어요. 皆さんの心もよく理解しています。 내년에는 큰 교회당, 여기보다 더 큰 교회당에서 같이 전도했으면 좋겠습니다. 来年はここより大きな教会堂で一緒に伝道をしたいと思います。 하나님이 그렇게 해주실 거라고 생각됩니다. 神様がそうしてくださると思っています。 우리가 할 수 있는 걸 최선을 다하면 하나님이 해주실 겁니다. 私たちができるベストを尽くしたら神様はそれを実行してくださいます。 예, 이제 아쉽지만 제가 기도하고 이제 마치겠습니다. ちょっとお祈りをして終わりたいと思います。 네, 하나님께 기도하겠습니다. お祈りします。 살아계신 하나님 정말 감사드립니다. 生きておられます神様感謝します。 이번에 안산교회에서 와서 생활 집회와 전도 집회를 했습니다. 今回安産教会から来て生活集会と伝道集会を行いました。 또 여러 가정을 신방했습니다. またいろんな家庭訪問をしました。 이 모든 것을 허락하시고 인도하신 하나님께 감사 올립니다. このすべてを許可して導いてくださった神様に感謝します。 우리 가와사키 교회 형제 자매님들이
더욱더 평안 가운데에 성장할 수 있게 해 주옵소서. 川崎教会の兄弟姉妹たちが平安の中で大きく成長できるように助けてください。 더 많은 영혼들이 구원받을 수 있게 해 주옵소서. より多くの霊魂が救われるように助けてください。 그리고 더 큰 교회당으로 이사갈 수 있게 해 주옵소서. またより大きな教会堂に引っ越しができるように助けてください。 다시 만날 때까지 각자 있는 곳에서 열심히 살아갈 수 있게 해 주옵소서. また各自のところで会える時まで頑張っていけるように助けてください。 우리를 사랑하시는 예수님 이름으로 기도드렸습니다. 私たちを愛しておられます。イエス・キ 아멘. リストの皆によってお祈りしました。 아멘. 감사합니다. 수고하셨습니다.